హాయ్, నా పేరు తేజేశ్వర్. నేను కర్నూలు డిస్ట్రిక్ట్ నుంచి వచ్చా. సో నేను హైదరాబాద్కి FTIH క్రాష్ కోర్స్ చేయడానికి వచ్చాను. మొదటిది రెడ్ కోర్స్ అండి, సెకండ్ది లైటింగ్ కోర్సు, మూడవది కలర్ గ్రేడింగ్ DI కోర్సు. సో నాకు ఇక్కడ నేను ఇక్కడ రావడం కారణం రఘు సార్, MB రఘు గారు. అతను చాలా ఎన్నో లెజెండరీ సినిమాటోగ్రఫర్, ఎన్నో సినిమాలు చేశాడు. స్వాతిముత్యం అంత పెద్ద పెద్ద ఫిల్మ్స్ చేశారు. అతను పర్యవేక్షణలో నేను చాలా నేర్చుకున్నాను. చాలా టెక్నికాలిటీస్ నేర్పించాడు. ఉండేది చాలా కొద్ది టైమే, నాకు 2 వీక్సే దొరికింది. కానీ నన్ను చాలా ప్రోత్సహించాడు. నేను మునుపటి చేసిన వర్క్ని, దాంట్లో మిస్టేక్స్ని బయటికి వెళ్తూ అతను చాలా చక్కగా, చాలా పేషెన్స్ తోటి చాలా నేర్పాడు అనమాట నాకు. సో నేను అందరికీ సజెస్ట్ చేస్తాను, ఎవరికైనా ఫిల్మ్ మేకింగ్లో బాగా ఇంట్రెస్ట్ ఉన్నప్పుడు, అంత సమయం లేనప్పుడు క్రాష్ కోర్స్ చేయాలనుకుంటే ఇక్కడికి వచ్చి మీరు చేసుకోవచ్చు. దిస్ ఈజ్ హైలీ సజెస్టెడ్. యా, థ్యాంక్ యూ.